주말 시작 예보 하루 전 아침입니다. 길고양이 노랭이 한 마리만 먹이 얻어먹으러 왔습니다. 길고양이들은 장마나 태풍이 오기 전에 하루 전부터 안전한 곳으로 숨어버리는 습성이 있습니다. 노랭이는 새끼를 낳아서 아마 피하지 못했는가 봅니다. 오늘도 서쪽으로 해가 슬슬 집니다. 서쪽 하늘에 노을이 지면 내일쯤 반드시 비가 옵니다. 장맛비 시작 하루 전 노을이 가장 아름답습니다. 오늘 오후부터 장맛비 예보가 있습니다. 농막 언덕이 무너지지 않도록 물이 잘 빠지도록 막힌 배수로를 정리합니다. 밖에서 손을 씻을 수 있도록 간이 세면기 공사를 마무리했습니다. 텃밭 채소들은 장맛비 오기를 기다리는 것 같습니다. 장맛비가 오면 잡초들도 잘 자라고 텃밭 채소들도 잘 자랍니다. 농약 한번 뿌리지 않았는데도 싱싱합니다. 멀리 산등성이로부터 구름이 몰려오기 시작합니다. 올해는 비가 자주 와서 원추리 꽃에 진딧물이 씻겨져서 꽃대가 깨끗합니다. 농막 위 하늘에도 구름이 몰려오기 시작합니다. 드디어 장맛비가 내립니다. 비 내리는 날엔 농막에서는 갑자기 할 일이 없어집니다. 장맛비 소리 들으면 그냥 멍하니 앉아 자연을 감상하기도 하고 오늘 점심은 가지, 부추, 고추, 감자전을 부쳐서 밥과 함께 먹습니다. 자연 무대를 꾸미는 재미입니다. 화려한 조명, 음향장치가 필요 없습니다. 기타와 의자만 있으면 됩니다.
감사합니다.